హలో అండి, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో ఏంటంటే మేయర్ ప్రెస్టా స్టెయిన్లెస్ స్టీల్ ప్రెషర్ కుక్కర్ అన్బాక్సింగ్ వీడియో. జనరల్గా మనకి ప్రెషర్ కుక్కర్స్తో ఉండే ప్రాబ్లం ఏంటంటే వెయిట్ ఒక్కొక్కసారి సరిగ్గా పనిచేయదు, విజిల్స్ సరిగ్గా రావు. సో ఈ మేయర్ వాళ్ళు ఇంట్రడ్యూస్ చేసిన ప్రెషర్ కుక్కర్ ఏంటంటే వితౌట్ ఎనీ విజిల్స్ అన్నమాట. విజిల్స్ అనేవి ఉండవు. మేయర్ వాళ్ళ ప్రొడక్ట్స్ నచ్చాయండి, అందుకే నేను ప్రెషర్ కుక్కర్ తీసుకున్నాను. ఇది మేయర్ ప్రెస్టా 5 లీటర్స్ ప్రెషర్ కుక్కర్ విచ్ ఇస్ స్టెయిన్లెస్ స్టీల్. దీనిలో కెపాసిటీస్ వచ్చేసి 3 లీటర్స్, 4 లీటర్స్, 5 లీటర్స్ అండ్ 6 లీటర్స్. ప్యాకేజ్ మీద మెన్షన్ చేసిన విధంగా ఈ కుక్కర్ని మనం గ్యాస్ మీద కానీ, ఎలక్ట్రిక్ స్టవ్ మీద కానీ, ఇండక్షన్ మీద కానీ చక్కగా వాడుకోవచ్చు. అవుట్ సైడ్ ప్యాకేజింగ్ అయితే ఇలా ఉందండి. సో బాక్స్ ఓపెన్ చేసి చూద్దాం ప్రోడక్ట్ ఎలా వచ్చిందో. ఇది యూజ్ అండ్ కేర్ ఇన్స్ట్రక్షన్స్ బుక్లెట్ అండి. బుక్లెట్లో కూడా కొన్ని ఐటమ్స్ ఇచ్చారు, అవేంటో ఓపెన్ చేసి చూద్దాం. ఇది టాంగ్స్ అండి, మనం ఫుడ్ని హ్యాండిల్ చేయడానికి ఉపయోగపడుతుంది. తర్వాత ఇన్స్ట్రక్షన్ బుక్లెట్ యూజ్ చేసుకోవచ్చు మనం ఏమైనా డౌట్స్ ఉంటే. తర్వాత మనకి ఒక క్లీనింగ్ బ్రష్ ఇచ్చారండి. తిన్నర్ సైడ్ వచ్చేసి వెంట్ ట్యూబ్ క్లీన్ చేసుకోవడానికి, ఇంకొక సైడ్ వచ్చేసి ప్రెషర్ రెగ్యులేటర్ క్లీన్ చేసుకోవడానికి. కుక్కర్ ఓపెన్ చేసి చూద్దామండి ఎలా వచ్చిందో. కుక్కర్ అయితే ఇలా ఉందండి. ఇది స్టెయిన్లెస్ స్టీల్ అవుట్ సైడ్ అంతా, ఇన్సైడ్ వచ్చేసి అల్యూమినియం కోర్ ఉంటుంది. హ్యాండిల్కి వెయిట్ ఉందండి, దీన్నే ప్రెషర్ రెగ్యులేటర్ అంటాం. ఇది వచ్చేసి గ్యాస్ కట్. ఇది ఆటో లాక్ మెకానిజం ఉంది దీనికి. ఇది యారోస్ ఉంటాయి ఇక్కడ, యారోస్ మ్యాచ్ చేసుకుంటా మనం కుక్కర్ని ఓపెన్ అండ్ క్లోజ్ చేసుకోవచ్చు. ఇది ప్రెషర్ రెగ్యులేటర్ 2 లెవెల్స్ ఉన్నాయి ఇందులో, లెవెల్ 1 అండ్ లెవెల్ 2. ఇంకొకటేమో క్విక్ స్టీమ్ రిలీజ్కి. లెవెల్ 1 వచ్చేసి రైస్కి, దాల్స్కి, వెజిటబుల్స్కి యూజ్ చేసుకోవచ్చు. లెవెల్ 2 వచ్చేసి లెగ్యూమ్స్ లైక్ రాజ్మా, చనా, ఇంకా మటన్కి, చికెన్కి అట్లా యూజ్ చేసుకోవచ్చు. సో ఇన్సైడ్ అయితే బ్రష్డ్ మెటల్ అండి, అవుట్ సైడ్ వచ్చేసి గ్లాసీ ఉంది. మనం ఏదైనా స్పాచులాస్ కానీ, స్లైసర్స్ కానీ, టర్నర్స్ కానీ యూజ్ చేసినప్పుడు గ్లాసీ మెటీరియల్ అయితే స్క్రాచెస్ చాలా క్లియర్గా కనబడతాయండి. అదే బ్రష్డ్ మెటల్ అయితే కనుక మనకి స్క్రాచెస్ అనేవి అసలు కనబడవు. సో అవుట్ సైడ్ అంతా ఇలా ఉంది, గ్లాసీ లుక్ అనమాట. బేస్ వచ్చేసి ఇండక్షన్ బేస్ ఇచ్చారు. సో ఇండక్షన్ బేస్ ఉండడం వల్ల మనకి తొందరగా ఫుడ్ ఐటమ్స్ అనేవి మాడిపోకుండా ఉంటాయి. ఇలా ఇన్సైడ్ బ్రష్డ్ మెటల్ ఉండడం వల్ల మనం ఎన్ని సంవత్సరాలు యూజ్ చేసినా కూడా కొత్త వాటిలాగానే ఉంటాయి. సో లోపల కూడా మనకి మెజర్మెంట్స్ ఇచ్చారండి, ఆ మెజర్మెంట్స్ ప్రకారమే ఫిల్ చేసుకోవాలి, బియాండ్ ఫిల్ చేసుకోకూడదు. సో ఈ ఆటో లాక్ మెకానిజం వల్ల సేఫ్ లాకింగ్ అండి, ఓపెనింగ్ కానీ క్లోజింగ్ కానీ. సో ఇక్కడ మనకి ఇంకొకటి విజువల్ ప్రెషర్ ఇండికేటర్ ఉందండి. ఆ విజువల్ ప్రెషర్ ఇండికేటర్ ఏంటంటే లోపల మనకి ప్రెషర్ ఉన్నప్పుడు అది పైకి ఉంటుంది, లోపల ప్రెషర్ ఎప్పుడైతే పోతుందో అది కిందకి వెళ్ళిపోతుంది. అదే మనకి ఇండికేషన్ కుక్కర్ ఓపెన్ చేసుకోవడానికి. ఫుడ్ కుక్ అయ్యే టైంలో ప్రెషర్ అనేది మనకి బయటకు వచ్చేస్తుంది, కానీ అది విజిల్స్ రూపంలో రాదండి. కానీ ఫుడ్ మనం ఎంత టైం కుక్ చేసుకోవాలి, రైస్ అయితే ఎంత టైం కుక్ చేసుకోవాలి, దాల్ అయితే ఎంత టైం కుక్ చేసుకోవాలి అనేది క్లియర్గా మనకి ఫుడ్ ఐటమ్స్ అండ్ టైమింగ్స్ అన్నీ మెన్షన్ చేశారు బుక్లెట్లో. దాని ప్రకారం మనం చేసుకోవచ్చు. ఇంకా క్లీనింగ్ వచ్చేసి సాఫ్ట్ స్క్రబ్బర్తో క్లీన్ చేసుకోవాలండి.
ఇది మనకి 10 years వారంటీ ఇచ్చారు. ఇది నేను గూగుల్లోకి వెళ్ళి పాట్స్ అండ్ ప్యాన్స్లో ఆర్డర్ చేశాను. నాకు 3 daysలో వచ్చేసింది. మీరు పర్చేస్ చేసుకోవాలంటే లింక్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కొత్తగా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ క్లిక్ చేస్తే నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్.